আসসালামু আলাইকুম ভিউয়ার্স। তো গত কয়েকদিন থাকি আমরার ভিডিওর কমেন্টো আপনাইনতর নানান প্রশ্ন অকল পাইয়ার। তো আমরা গত কয়েকদিন আগে, কয়েকদিন বলতে প্রায় 1 বছর আগে না 2 বছর আগে আমরা একটা কিউএনএ ভিডিও বানাইছিলাম। আর এর আরও 1 বছর আগে আমরা আরেকটা কিউএনএ ভিডিও বানাইছিলাম। তো অতা কিউএনএ ভিডিও অকলো আপনাইনতর অনেক প্রশ্ন অকলর উত্তর দিছি, কিন্তু এখন আমরার ভিউয়ার্স বাড়িছইন, আমরার পরিবারর মেম্বার্স বাড়িছইন। তো অনেক জিনিস আরও বাড়িছে, বাড়ার কারণে অনেক নতুন নতুন প্রশ্ন অকল আরও আইছে। তো আপনাইনতে আমরার ব্যাপারে অনেক কিছু জানার ইচ্ছা আছে, অউ হিসাবে আমরা চাইয়ার আরও একটা কিউএনএ ভিডিও বানাইতাম, যে ভিডিওত আপনাইনতে প্রশ্ন করবা আর আমরা উত্তর দিমু। তো আমরা ইউটিউবো বরাক কণ্ঠ, ইউটিউবো বরাক কণ্ঠর কমিউনিটিত একটা পোস্ট করমু, যে অউ পোস্টর কমেন্টো গিয়া আপনাইনতে আপনাইনতর যে প্রশ্নগুলা আছে অখানর প্রশ্ন করতে পারবা। তো অখান থাকি আমরা পিক করিয়া আপনাইনতর যে প্রশ্নগুলার উত্তর আমরা আগে দিছি না, অন্যান্য ভিডিওত দিছি না, অউ ভিডিওত আমরা অগুন্তর উত্তর দিমু। আর যেটা প্রশ্নর উত্তর আমরা আগে দিলাইছি, আপনাইনতে গিয়া আমরার চ্যানেলো সার্চ মারিয়া, ইউটিউবো গিয়া বিকে ব্লগস সার্চ মারিয়া, অখানো আমরার কিউএনএ ভিডিও আছে, আপনাইনতে পুরনা ভিডিও দেখলে আপনাইনতর প্রশ্নর উত্তর অকল পাইবা। আপনারা অনেকজনে face to face আমরারে পাওয়ার পরে কইন যে, "ভাই, অত কমেন্ট করি, একটা কমেন্টর রিপ্লাই পাই না।" তো বিশেষ করি তান তানরে আমি কইতে চাইয়ার অখানো, অত কমেন্ট আয়, খালি আপনে করইন না, অনেকে করইন। ইতা কমেন্টর রিপ্লাই যদি দেওয়াত লাগি তে কয়েক দিনর কাম। গতিকে আমরা চাইয়ার আরি সব জমাইয়া একবারে আপনারারে রিপ্লাই একটা ভিডিওর মাধ্যমে রিপ্লাই দিতাম। আর আমরা প্রত্যেকটা কমেন্ট পড়ি, আপনাইনতে যেটা কমেন্ট করইন, প্রত্যেকটা কমেন্ট আমরা পড়ি। আমি যদি সব পড়তে পারি না, তে আমার আরেক ভাইয়ে পড়ইন, তাইন শেয়ার করইন যে অতা কমেন্ট আইছে। তো ওরকম প্রত্যেকটা কমেন্ট আমরা পড়া পড়ে। তো আপনাইনতে কমেন্ট করতে মিস করবা না, আপনাইনতে কমেন্ট করবা, আপনাইনতে সুন্দর সুন্দর কমেন্ট দেখিয়া আমরা উৎসাহিত অই এবং আমরা আরও ভিডিও বানাইতে সময় আগ্রহী অই, আমরা আরও ভিডিও বানাই। আর আজকে আমরা একটা নাটক শ্যুট করাত আইছি। আজকের নাটকর ব্যাপারে ইফজাল কও চাইন। আজকের নাটকটা মানে ঈদ রিলেটেড বা কুরবানি রিলেটেড। যেন কুরবানি মানে কুন সিস্টেমে দিতায়, কিলা দিতায়, কুরবানির লগে আকিকার কুনু সম্পর্ক আছে নি, অউগুলা বিষয় নিয়া নাটকটা বনছে। নাটকটা খুব সুন্দর অইছে। আর খয়রুল ভাই নাই, তাইন তানর ভাইরে লইয়া হসপিটাল। যদিন খয়রুল ভাই থাকতা, তে নাটকটা আরো সুন্দর অইলো অনে। বর্তমানে খয়রুল ভাই আছইন নিগরিমস হসপিটাল, তানর 2 নম্বর ভাইরে লইয়া হনো আছইন। গুয়াহাটি থাকি আইয়া কিছুদিন বাড়িত থাকছইন, আবার তাইন অসুস্থ অইগেছইন। তানরে ইমার্জেন্সি অ্যাম্বুলেন্স দিয়া নেওয়া অইগেছে নিগরিমস হসপিটাল। তানর ভাইর লাগিয়া বেশ করি আপনারা সবে দোয়া করবা, যারা জলদি সুস্থ অইয়া আবার বাড়িত তাইন আইয়া হাসি খুশি করইন। তাইন যখন গুয়াহাটি থাকি হায়াত হসপিটাল থাকি তানরে আনা অইছে, first of all আছলা তাইন শিলচর, ইকানো কয়েকদিন থাকার পরে নেওয়া অইছলো গুয়াহাটি জিএমসিত, ইকানো আমিও আছলাম। এরপরে নেওয়া অইছে হায়াতো, হায়াত থাকি মানে 1 সপ্তাহ থাকিয়া প্রায় পুরা সুস্থ, বাড়িত আইয়া সব ভাইয়াইন্তর লগে হাসি খুশি, পরিবারর লগে মিলিয়া চলতরা, মানে পুরা সুস্থ কইতে গেলে। আর ধরইন এক সপ্তাহ বাড়িত থাকার পরে, কিছুদিন আরি থাকার পরে আবার অসুস্থ, ইমার্জেন্সি লইয়া গেছইন আপনার শিলচর, শিলচর থাকি আবার নিগরিমস। তো মানুষর বেমার কখন কিভাবে অয় বুঝা যায় না। তো আপনারা বেশ বেশ করি তানর লাগি দোয়া করবা, যাতে তাইন তানর অত বড় পরিবার, পরিবারর মাঝে আবার ফিরিয়া আইতা আর আবার হাসি খুশির মাধ্যমে থাকতা। অখানো আর্জি জানাইয়ার আপনারারে। আমি কিউএনএর বিষয়ে আরো থুড়া বিস্তারিত কইতাম চাইয়ার। আপনারা বেশিরভাগ আমরার ভিউয়ার্স অইলা গি ফেসবুকো, ফেসবুকো বেশি দেখইন, ইউটিউবো আছে, বাট ইউটিউবো মানে কম সংখ্যক ভিউয়ার্সে দেখইন। ফেসবুকো লক্ষ লক্ষ ভিউয়ার্স অকল আছইন, সবে দেখইন অখানো। তো ফেসবুকো আমরার part part video upload করা অয়। এখন কিউএনএ ভিডিও যেগুলা আপনারা বিকে ব্লগসো কওয়া অইছে আগে দেখবার কথা, ইগুলা আপনারা ইকানো পার্ট পার্ট গিয়া পাইবা, হয়তো এক ভিডিওতে একটা কি দুইটা কোয়েশ্চন পাইবা। আপনারা যদি সম্পূর্ণ কোয়েশ্চন এক ভিডিওতে একলগে দেখতে চাইন, তাইলে আপনারা ইউটিউবো গিয়া বিকে ব্লগস সার্চ করবা। আপনারা স্ক্রিনো স্পেলিং দেখতে পাইতরা, অগুলা সার্চ করলে চ্যানেল আইবো, অখানো আপনারা গিয়া আমরার কিউএনএ ভিডিওগুলা দেখতে পারবা। ইকানো এক ভিডিওত সব কোয়েশ্চন আছে। আমরা দুইটা কিউএনএ ভিডিও বানাইছি, সম্ভবত আধা ঘন্টার আশপাশ অইবো দুইটা ভিডিও, অতখান লম্বা আরি। তো ইকানো গেলে আপনারা আগর যেগুলা কোয়েশ্চন আছে এগুলা জানতা পারবা। আর নতুন হিসাবে যদি কারো কিছু জানার থাকে, তাইলে আমরার বরাক কণ্ঠ ইউটিউব চ্যানেলর কমিউনিটি পোস্টো একটা পোস্ট দিমু, অখানো গিয়া আপনারা কমেন্ট করতা পারবা। তো বরাক কণ্ঠ ইউটিউব চ্যানেল যারা জানইন না ফেসবুকর লাগি, এরারে কইয়ার, আপনারা ইউটিউবো গিয়া বরাক কণ্ঠ যদি সার্চ করইন, তাইলে পাইলিবা। ইকানো আমরার সার্চ করলে বিকে ব্লগসও দুইটা চ্যানেল পাইলিবা। তো অখানো গিয়া আপনারা কমেন্ট জানাইতা পারবা বা প্রশ্ন করতা পারবা। আর আরেকটা কথা রইছে, আমি মানে ভুলি গেছি। প্রায় সময় মানে কমেন্ট করইন বা ফোনও করইন, "ভাই, নাটকটা ফেসবুকো থুড়া পাইলাম, বাদ বাকি কানো?" মানে থুড়া দেখছি, দেখিয়া নাটকটা আমার ভালা লাগছে। তো আমি আপনারার দৃষ্টি আকর্ষণ করিয়ার, আপনারা মানে ইউটিউবো যাইবা, গিয়া বরাক কণ্ঠ সার্চ করবা, সম্পূর্ণ নাটক আছে, আপনে মানে first to last দেখতে পারবা। আমরার ইউটিউব চ্যানেলো 300-র অধিক নাটক আছে, অলমোস্ট 400 নাটক আছে। পুরনা পুরনা নাটক আছে, নতুন নাটকও আছে। আমরা স্টার্টিং থাকি আইজ পর্যন্ত প্রত্যেকটা নাটক ওখানো আমরা শুক্রবারে 2টার সময় আপলোড করা হয় এবং হাফতার মাঝখানো আরও দুই তিনটা নাটক আপলোড করা হয় শর্ট শর্ট। তো আপনাইন্তে প্রত্যেকটা নাটক দেখার লাগি আমরার ইউটিউবো যাইবা, YouTube channel subscribe করবা। আর আজকের ব্লগ ওখানো শেষ করিয়ার, আপনাইন্তর কিছু জানার লাগি আপনাইন্তে আবারও কইয়ার কমিউনিটি পোস্টো কমেন্ট করতে পারইন, আপনাইন্তর সব প্রশ্নর উত্তর আমরা দিমু অন্য একটা ভিডিওত ইনশাআল্লাহ। আসসালামু আলাইকুম।